사랑하는 승민이 생일 축하합니다. 오케이. 우리 올해 남은 아 그거 말하면 안 돼. 말하면 안 들어도. 말하면 머릿속으로 그냥 그때 말해가지고 안 이러고. 누구와 다르게 이게 또 아 맞아. 아 오케이. 어떤 바보 떨어뜨리는지 모르겠는데 떨어뜨리니까 떨어뜨리는 거야. 말이 안 돼. 어떻게 떨어뜨리는 거야? 이게 말이 안 되는 거야. 모르겠어. 이게 맛있는 케이크. 나 있지. 여러분 기요. 먹나? 안 먹어? 아 애기네. 승민이랑 민우 와우. 커플티냐고 했던 와. 제가 비네이션. 예. 하나 둘 셋. 제가 비네이션. 답이 잘 맞는다. 나 뭔지 알아. 나 이거 춤 몰라. 잠깐만 거리뼈. 우와. 진짜요? 대박. 아 잠시만요 꼬리뼈가 자 정답입니까? 가세븐 선배님의 룩이요. 자 춤춰야 합니다. 춤춰야 합니다. 마이페이스 한번 가볼까요? 좋아요. 5, 6, 7, 8 조급할 필요 없죠 마페 따윈 하지마 천천히 달려도 약한데. 괜찮아 약해. 다른 말은 보고 달려가 마지막 한 방에 컸다. 아내가 있습니다. 야 나만 두 개 있는 거 아니야? 얘도 두 개 있고 얘도 두 개 있어. 자 조급할 필요 없어 마페 달려도 괜찮아 나의 길을 따라 말란 방금 내란 말 한번 보고 달려가 감사합니다. 너 먹어? 안 내면 진 거. 가위바위보. 축하한다. 현지야 진짜 저거. 쭉 먹어. 아 이거 오바야. 오늘 생각이 안 해. 고생했어. 내 거 냄새 맡아. 와. 고생했어. 이거 냄새 맡아봐. You pick. 너 하고 싶은 거 해. 그렇다면. 자 예쁘게 붙여주세요. 아 근데 이거 춤 모르는데? 트와이스 선배님들의 하트 쉐이커. 들어가세요. 잠깐만. 하면서 다시 네 가겠습니다. 정말까지 자고 있었으면서 다장되는 목이 너 자고 있었잖아. 왜 하필 제일박이냐? 그걸 묻고 싶어요 저는. 아 그거 묻고 싶니? 내가 한번 이유로 내 신발을 벗고 한번 이유를 말해주면 안 돼. 가리고 있는 귀엽네요. 우리 비니 형. 남의 번거지 뭐 훔쳤어 봐. 아 유수. 말 그렇게 하는 거 아니야. 아 귀여운 거 봐. 오해한다고. 귀엽게 있네. 여러분 들리니? 들리니? 들리지 않아 무슨 소리야. 얘기해 줍시다.
누구 맘대로 못 자요 오늘. 못 자요. 오늘 파티 아무도 지금부터 못 잡니다. 시작이에요. 댄스 파티예요. 저희 스테이드 쳐야죠. 맞아요. 스테이드 쳐야죠. 네, 저희 가보도록 할게요. 오케이. 안녕, 추석 잘 보내요. 감사합니다. 즐거운 추석. 해피 추석. 여기까지 cause I'm so